ยายอรพินร่วมขบวน ถือต้นเงินนำคณะบั้งไฟพี่น้อง ขณะนี้อยู่ สปป ลาวเด้อพี่น้องเด้อ ให้ยายออดเป็นผู้ถือต้นเงินบะจากเมืองยโสธร มาเต็มใจกะให้มาม่วน สาวผู้อ้วนผู้จ่อยผู้มี มีทั้งอีนำกันทุกคน บ่มีจนและพี่น้องแห่งธรรม อีปะเด้อนาเด้อ ประเพณีพี่น้อง สองฝั่งไทยลาว ถ่ายรูปร่วมกันพี่น้อง เกิดกันครับ ขอบคุณหลายๆ ครับผม